দেশ অথবা রাজ্যের বিভিন্ন জায়গায় জাতীয় ভোক্তা দিবস উপলক্ষে নানা ধরনের কর্মসূচি হাতে নেওয়া হয়েছে। গত 24শে ডিসেম্বর মঙ্গলবার ছিল জাতীয় ভোক্তা দিবস। এদিন ভোক্তা বিষয়ক মন্ত্রক, খাদ্য পাবলিক ডিস্ট্রিবিউশন মন্ত্রকের অধীনে আগরতলা রামঠাকুর কলেজের হলঘরে এক দিবসীয় সচেতনতামূলক অনুষ্ঠানের আয়োজন করা হয়। ন্যাশনাল কনজিউমার্স ডে অথবা জাতীয় ভোক্তা দিবস 1986 ইংরেজিতে 24শে ডিসেম্বর এই আইনটি পাশ হয়। এই উপলক্ষে প্রত্যেক বছর ভারত সরকারের পক্ষ থেকে এক অনুষ্ঠানের আয়োজন করা হয়ে থাকে। এর মধ্যে কনজিউমার্স প্রোটেকশন অ্যাসোসিয়েশনের পক্ষ থেকে আগরতলা রামঠাকুর কলেজের হলঘরে এক সচেতনতামূলক অনুষ্ঠানের আয়োজন করা হয়। এদিন প্রদীপ প্রজ্বলন এবং বৃক্ষরোপণের মধ্য দিয়ে অনুষ্ঠানের শুভ উদ্বোধন করা হয়। এই অনুষ্ঠানে উপস্থিত ছিলেন বিধায়িকা মীনা রানী সরকার, প্রাক্তন মন্ত্রী প্রকাশ চন্দ্র দাস, কলেজের প্রিন্সিপাল পাপড়ি দাস, বিশিষ্ট আইনজীবী অর্থাৎ কনজিউমার্স প্রোটেকশন অ্যাসোসিয়েশনের সভাপতি অমৃতলাল সাহা, গুয়াহাটি শাখা অফিস ব্যুরো অব ইন্ডিয়ান স্ট্যান্ডার্ডস প্রীতম আগরওয়াল, আগরতলা অফিসের ডালিয়া সাহা, সিপিএ প্রোগ্রাম কোঅর্ডিনেটর অর্জিত চৌধুরী সহ আরো অন্যান্যরা। এই অনুষ্ঠানে মূলত আইএসআই মার্ক ও হলমার্ক সহ বিভিন্ন গুরুত্বপূর্ণ বিষয় নিয়ে আলোচনা করা হয়। ব্যুরো রিপোর্ট, প্রহর 24। There's one today, 42 to 43 branch offices. I come from the Guwahati branch office. Guwahati branch office takes care of all the Northeast except Sikkim. सिक्किम जो है वो कैलकाटा से कंट्रोल होता है। बाकी आप देख रहे हैं कि लोकेशन अपने नॉर्थ ईस्ट में सिर्फ गुवाहाटी, क्योंकि यहाँ पर इंडस्ट्रीज का जो नंबर है, फ्रेंकली स्पीकिंग इंडस्ट्रियली नॉर्थ ईस्ट थोड़ा सा लेस डेवलप है, फैक्ट्रीज इंडस्ट्रीज नॉर्थ ईस्ट में कम है, तो इसलिए नॉर्थ ईस्ट में एक ही ब्रांच ऑफिस है, वो सफिस कर देता है पूरे नॉर्थ ईस्ट के लिए। उसके बाद हमारे पास कई लेबोरेटरीज भी है जहाँ पर हम लोग ISI मार्क प्रोडक्ट्स का टेस्टिंग वगैरह कैरी आउट करते हैं। नियरेस्ट लेबोरेटरी हमारे पटना में है और कैलकाटा में, बैंगलोर, मोहाली, चंडीगढ़, दिल्ली, फिर अपने बॉम्बे, हर जगह अपने BIS के लेबोरेटरीज में। अब ये सब चीजें मैं काफी शॉर्ट में बताऊंगा, ये जो मेन मुद्दा है वो मिस आउट होगा। काफी शॉर्ट वे में BIS का एक्टिविटी किया, जैसे मैंने बताया स्टैंडर्ड बना। जैसे कि अगर मैं प्रेशर कुकर की बात करूं, प्रेशर कुकर में ISI मार्क देखा नहीं देखा होगा, किचन में तो कम ही लोग जाते हैं।